แล้วเด้ ขูดน้ำแข็งออกจากรถแล้วเด้ ตอนนี้นะ 0 องศา ตอนลงมาจากบ้าน พุ้นน่ะ ข้างหน้า สิขี่ดำจั่งใดมันหนาว ต้องไปเติมบัตร เดี๋ยวสิไปเติมบัตรรถเมล์ไว้ก่อน ไม่ได้แล้วแบบนี้ I dag skal kjøpe, hva heter det, kjøpe billett for bussen, fikse penger med I-kort. Jeg har ikke så mye, kanskje 80 kroner innan, tror jeg. For lenge siden. จำบ่ได้ว่าเหลือเท่าใด 50 หรือ 80 นี่แหละ 0 องศาในรถนะ ออกมาเมื่อกี้ก็ 0 องศา Prata om morgenen nu. Men bløtt som faen, det er på skap. Alle ramler ned for noe bløtt. Fucking. Har ta ut det pose, allting overalt. บอกเพิ่นว่าหม่องทิ้งขยะอันน่ะ นกมันคาบขยะเต็มไปหมด เดี๋ยวรถมันอุ่นจั่งสิละลายเข้า หนาวละ วันนี้นั่งอันหญ้าก็เป็นแม่คะนิ่ง เป็นน้ำแข็งละ โยกกระจกลงว่ามันสิ น้ำแข็งมันขูดออก มันก็ขูดซ้ำ หน้านี่แหละต้องระวัง แนมบ่เห็นที่กระจก มื้อเช้าเอื้อยส่งโปรแกรมทัวร์มาให้ เดือนมีนา ปลายเดือนมีนา ส่งมาให้เบิ่ง มักบ่นะ โอ้ย สวีเดนก็หนาวอยู่ หิมะก็ตกแพรกๆ อยู่ หนาวแล้วตั้งแต่ตอนนี้ มึงกูหนีหนาว มีนาหิมะบ้านกูยังบ่ละลายอยู่ ว่าซั่น มึงสิพากูไปจีน พาไปจีน พาไปอิหยังนอ 7 มื้ออะ อยู่แถวจีนนี่แหละ ภูเขาอิหยังวะ ภูเขาซากุระ เทือกเขาซากุระ หรือภูเขาซากุระนี่นะ อ่านเองมื้อเช้านี่ แว่นตา หลายหม่องอยู่พี่น้อง 7 วัน 7 วัน 6 คืน ว่าซั่น 53,000 54,000 ประมาณ 53,000 กว่าๆ ก็ตีซะว่า 54,000 7 วันมันก็คุ้มอยู่ แต่ว่าแม่น้อยบ่อยากไปหม่องหนาว กูหนีหิมะ มันสิให้กูไปหาหิมะอีกอยู่เนาะ ก็เลยว่ามีนาก็บ่ทันดอก เพราะว่าแม่น้อยยังบ่ได้ไปมีนานะ มันยังหิมะอยู่ แม่น้อยยังบ่ไป แม่น้อยรอหมดหิมะจั่งสิไป เริ่มส่งโปรแกรมมาให้น้อง เพราะว่าตอนนี้พี่น้องเหลืออยู่แค่สี่คนนะคะ ค่อนเข้า ค่อนเข้า เหลือสามสาวกับหนึ่งชาย มื้อนี้ก็เอากระดูกอ้ายไปลอยอังคารอยู่อุบลค่ะ อยู่โขงเจียม เอากระดูกไปลอยอังคาร ที่แม่น้ำมูล แม่น้ำสองสีเนาะ แม่น้ำโขงสีปูน แม่น้ำมูลสีคราม เป็นรอยต่อระหว่างประเทศ อยากไปไสก็ไป แม่แม่น้อยก็ไปหั่น เอื้อยก็แม่น พี่อ้ายก็แม่น จะได้แต่ปังปอน บ่เป็นหยังดอก เขาบ่เฮ็ดตามเฮาว่าแล้วก็แล้วไป เพราะว่าแม่น้อยกับปังปอนก็เว้ากันไว้แบบนั้นเนาะ ถ้าเขาไม่ทำก็สุดแท้แต่ พี่น้องก็เหลือน้อยลงมื้อนี้ เหลือสามสาว สามสาวก็เอาหยังนำอีมัมบ่ได้ละ อีมัมมันติดลูก บ่แม่นลูกติดมันเลย มันติดลูก หายก็จักแก่ ติดลูกนะ มัมน่ะติดลูก บ่แม่นลูกติดแม่ ตอนนี้มัมกับลูกกับผัวกับอยู่มาเก๊า กลับวันพุธพุ้น วันพุธก็มื้ออื่นน่ะเนาะ เออ ส่วนเจ้เอื้อยตอนนี้อยู่ดูไบ ไปจากรัสเซียไปอยู่ดูไบ ตอนนี้อยู่อาบูดาบี โอ้ มันออกยากเนาะ ลิ้นกูสิตำกัน อาบูดาบีนี่แหละ ส่งรูปมาให้น้องเบิ่งอยู่ ไปขี่อูฐ หนีจากหนาวๆ ไปขี่อูฐบัดนี้ ก็เลยว่าคันสิได้ไปเที่ยวนำกันเมืองไทยรอบหน้า ถ้าไปต่างประเทศก็น่าสิเป็นแม่น้อยกับเจ้เอื้อยสองคน เพราะเฮาบ่มีลูก เกี่ยวแข้งเกี่ยวขา อีมัมบ่ได้ดอก มันกำลังติดลูก ลูกมันกำลังเป็นสาว มันติดลูกง่อมแง่มโพดอีมัมนะ เป็นหยังแม่น้อยถึงบ่อยากเที่ยวในยุโรป แม่น้อยอยู่ประเทศนอกมันก็เห็นแค่นี้ แม่น้อยบ่มักแหม แม่น้อยมักทางเอเชีย ถามว่าในยุโรปน่ะชอบไหม ไม่ชอบ ไปอยู่สวีเดนจังซี้ก็ มันเป็นฝรั่งเนาะ มันก็บ่คัก มันก็มักไผมักมัน บางคนก็มักไปแบบในโซนยุโรป ถ้าถามว่าเที่ยวในโซนยุโรปไม่แพงนะพี่น้อง ซื้อทัวร์นี่ไม่แพงนะ แต่แม่น้อยบ่มัก แม่น้อยอยากไปทางโซนเอเชียเจ้าของพุ้น บอกอย่างหนึ่งไปว่า มึงไปฮอกไกโดหรือสิไปอัน อีหยังวะ โอซาก้า โอ้ย โปรแกรมแต่ละอันมึงนี่เนาะ พากูไปแต่หม่องหนาวๆ กูหนีหนาวแล้วมึงสิพากูไปแต่หม่องหนาวๆ เอา มึงอยากกินอาหารที่กูไปกินนั่นเด้ กูก็อยากอยู่ อาหารที่มึงลงนะมันก็น่ากินอยู่ แต่มันหนาว มึงก็พากูไปแต่หม่องหนาวเนาะ ว่าซั่นเนาะ มึงสิไปไสสิบ่หนาว เอเชียเฮานี่ ว่าซั่น แท้ ก็เลยว่า เออ เดี๋ยวค่อยว่า ค่อยพิจารณา ยังมีเวลาอยู่ หาโปรแกรมก็หาแต่หนาวๆ หามึง เห็นกูไปแต่เมืองหนาว มึงก็เห็นใจกูนะ เอ้า กูก็อยู่แต่ฮ้อนๆ กูก็อยากไปหนาวๆ เนาะ เดี๋ยวว่าไปสองคน เอ้ย น้องมันคล่องโตเด้ เห็นบ่ ไปเวียดนามไปสองคน อีกระเทยไปก็เกะกะ บ่ซ่อยเหลืออีหยังสักอย่าง อ่ะ พ่อใหญ่ไปแล้ว อันนั้นก็สิข้ามฝั่ง มื้อนี้มาก่อนเวลาเด้มื้อนี้ เพราะว่ามื้อนี้มีพบหัวหน้า หัวหน้าสิโทรหาแหละ ก็เลยบอกว่า เจ้าบ่ต้องโทรหาข้อยดอก ข้อยสิมาเรียนวันอังคารอยู่ สิโทรหาข้อยทำไม ข้อยสิมาก่อนเวลาก็ได้ ว่าซั่น เออ โอเค เพิ่นว่า โอเค เอา มื้อนี้ฮ้านไทยมันคือมาแต่เช้าแท้ ปกติมันสวยกว่านี้ มันขี่มอไซค์มาเหมือนกัน เก่งแท้วะ 0 องศาได้นี่ เดี๋ยวแม่น้อยเติมบัตรอันโทรศัพท์แป๊บหนึ่ง ซื้อแล้ว มีเท่าไหร่อยู่ในนี่ มี 306 อันว่ามันเจ้าของมีอยู่ 80 โครน มีอยู่สาม อันเก่ามีอยู่ 106 โครน ซื้อเพิ่มอีก 200 เป็น 306 ซื้อกันไว้ เพราะว่าหน้านี้มันหนาวแล้ว หิมะมาแล้ว ลางมื้อก็บ่ต้องให้พ่อใหญ่มาส่ง นั่งรถเมล์มาเนาะ ถ้าซื้อจังซี่มันสิถูกค่ะ คันเฮาจ่ายบัตรธนาคารในรถน่ะ มันแพง เสร็จแล้ว ซื้อแล้วทางเข้ามา ขึ้นบ้าน เอาขึ้นบ้าน ขึ้นไปอบรมจ้า น้ำมูกเหี่ยละพี่น้องเอ้ย เจ๊ก็อยากให้เมือไวๆ เมือไวๆ จังได๋ มึงก็รอเวลากูนะ สอสันดอก เออ กูสิไปตามที่ไปได้นั่นแหละ